안녕하세요 여러분. 오늘 영상에서는 로블록스 99 나잇 인 더 포리스트에 새롭게 추가된 최신 코드들을 소개해드리겠습니다. 최근 업데이트 이후 이 게임에 여러 개의 신규 코드가 추가되었고, 이 코드들을 입력하면 게임에서 바로 사용할 수 있는 다양한 보상과 혜택을 받을 수 있습니다. 이번에 나온 코드들은 초보자분들 뿐만 아니라 기존에 플레이하고 계신 분들께도 정말 도움이 되는 코드들이기 때문에 영상 끝까지 시청하시는 것을 추천드립니다. 그리고 한 가지 중요한 안내가 있습니다. 이번 영상에는 제가 히든 코드 하나를 몰래 준비해 두었습니다. 이 코드는 영상 중간이나 마지막에 등장하니 집중해서 끝까지 시청해주세요. 또한 저는 제 채널을 구독해주시는 분들을 위해 정기적으로 기브어웨이를 진행하고 있습니다. 참여 방법은 아주 간단합니다. 댓글창에 여러분의 로블록스 유저네임을 남겨주세요. 댓글 중에서 랜덤으로 당첨자를 선택해 게임 안에서 직접 선물을 보내드릴 예정입니다. 지금 바로 좋아요를 눌러주시고 구독과 알림 설정도 꼭 해주세요. 그래야 앞으로 업데이트되는 모든 새로운 코드 영상과 기브어웨이를 놓치지 않으실 수 있습니다. 그럼 지금부터 로블록스 99 나잇 인 더 포리스트의 최신 작동 코드를